안녕하세요 여러분. 자, 오늘 여러분께 공유해드릴 효과음은 바로 고절하니, 아니 내가 고절하니. 네, 바로 인터넷에서 유행하는 이런 유행어들을 모아놓은 유행어 묶음입니다. 네, 고자라니부터 시작해서 묻고 더블로 가. 이런 곽초룡 유행어, 그리고 자, 들어가서. 네, 이런 네, 이거는 BJ 랄로님의 드가자 유행어죠. 네, 되게 많습니다. 이런 효과음들 제가 쓰려고 모아놓은 건데 여러분께 공유를 해드리려고 해요. 너도? 네 침 버려. 네, 종류가 되게 많아서 대표적인 것만 몇 개 더 들려드릴게요. 반갑습니다. 비트 주세요. 네, 네, 이거는 이제 나몰라 패밀리 유행어죠. 그리고 네, 어몽어스 효과음도 있습니다. 네, 지금 이런 유행어 밈 효과음이 있고요. 네, 그리고 또 괜찮은 효과음이 있어요. 한번 들어보시고 이거 어디서 나왔는지 한번 맡아보세요. 네, 딱 들으면 아시겠죠? 네, 신서유기에 나왔던 효과음입니다. 네, 요렇게 5가지인데 이것도 잘 사용하시면 좋겠고요. 이 효과음과 음악은 당연히 저작권이 있죠. 그래서 상업적인 목적으로 사용할 때는 주의를 하셔야 돼요. 뭐 돈 받고 만드시는 외주 영상이나 뭐 상업 영화 이런 영상을 만드실 때는 당연히 잘 체크를 하시고 사용하셔야 되고요. 물론 개인 유튜브 채널에서도 사용이 가능하죠. 다만 묻고 더블로 가. 이런 묻고 더블러가 이런 음성으로 된 효과음은 짧게 써도 유튜브 저작권 필터에 걸리지가 않아요. 그런데 이런 깡 음악을 길게 만약에 넣으면 유튜브 저작권 필터에 걸릴 수가 있습니다. 그래서 효과음 같이 쓰시려면 한 짧게 한 2초에서 3초 정도만 넣으시면 좋아요. 이 정도만. 네, 이렇게만 표현해도 사람들은 다 알아채니까요. 그래서 제가 이 밈 효과음 모음을 압축 파일을 구글 드라이브에 올릴게요. 용량은 46메가 정도 되네요. 이걸 다운받으셔서 여러분 영상 만드실 때 잘 사용하셔서 좋은 영상 만드시는데 도움이 되었으면 좋겠습니다. 자, 오늘은 여기까지고요. 여러분, 네, 도움이 되셨다면 좋아요와 구독하기 한 번씩 부탁드릴게요. 네, 오늘도 좋은 하루 되시고요. 감사합니다.